สวัสดีค่ะพี่น้อง ตอนนี้เลิกงานแล้ว บักอ้วนอยู่บ้าน บักอ้วนเฮ็ดหยัง บักอ้วนขัดพื้น บักอ้วนขัดพื้นอยู่บ้านสวน นาฬิกาคือสวยแท้ว่า นิ้วมือนะ ตอนนี้อยู่บ้านสวนนะคะ ลูกเจ้าไปเฮ็ดหยังก่อ เว้าสู่ข้อยฟังแหน่ อันข้อยขัดพื้นอยู่ เออ มันก็สิไปเล่นน้ำติบ่ เออ แต่ว่าข้อยบ่ฮู้มันไปไส เออ มัน จักโมง จักโมงตอนนั้น น่าจะประมาณ 2-3 ทุ่มนี่แหละ เออ เออ มันไปตกน้ำสา แล้วมันขึ้นบ่ได้ เออ บัดนี้บักน้อยๆ อีกบักหนึ่งแล่นไปแล่นมาอยู่สวนนี่ เอ้า นี่คือแล่นคักแท้เลย ก็เลยหาม อ้วน อ้วนอยู่ไส พอรู้แล้ว เฮ้า เออ เออ ก็เลย โอ้ บักนี่ตกสาคักๆ ไปเบิ่ง บัดนี้ก็เลยไปส่องไฟ มันอยู่สาพุ้น ขาหลังมันจมขี้ตม อ๋อ มันขึ้นบ่ได้ บักน้อยๆ นั่นก็เลยแล่นไปแล่นมาเพื่อส่งสัญญาณ เออ เพื่อส่งสัญญาณให้ข้อยฮู้ว่าบักอ้วนตกสา เออ ว่าบักอ้วนตกสาเด้อ ป๋าไปซอยแหน่ แม่น มันแล่นไปแล่นมาอีหลี แล่นไปนี่ เออ แล่นผ่านนี่ เออ แต่สิมาซอยเลยเนาะ บัดนี้อันบักอ้วนก็ฮ้องดังขึ้นดังขึ้น เจ้าคือบ่เอิ้น 1669 ข้อยก็ฮ้องอยู่เด้ ก็มาสองคนนั่นเด้ค่ะ แล่นมา 169 แม่น พร้อมเสมอเมื่อเธอต้องการ แม่น แล่นมาเลย ข้อยว่า ตอนนี้เป็นเวลา ตี 1 ครึ่ง ฟ้านาฬิกาคืองามเดี๋ยวว่า ตี 1 ครึ่งเฮ็ดหยัง ขัดพื้น ขัดพื้นแล้วก็ เคลือบเงา กินเนื้อย่าง อ๋อ แอบ กินเนื้อย่างสิ ดี พี่น้องมาเด้อพี่น้อง พี่น้องมาเด้อพี่น้อง วันนี้เราจะนอนบ้านสวนกันนะคะทุกคน เราอยู่บ้านสวนค่ะ นี่ บ้านสวนตุ๊กติ๊กน้อย บรรยากาศ บรรยากาศดีแฮง ลมแฮง ลมว่อยๆ ลมว่อยๆ พัดหมอยแวะๆ เอา เอาสิ เอาไปช่วยกัน เป็นตาเสียตัวบ่มึง ตัวเองควันมันอูดที่นอนทำไม เป็นตาเสียตัวบ่ เดี๋ยวเขาจัดให้ ว้า มาเด้อพี่น้องกินเนื้อย่างค่ะ